전국 하늘이 맑은 가운데 아침과 낮의 일교차가 크게 벌어지겠습니다. 중부 지방을 중심으로는 바람이 강하게 불 텐데요. 자세한 날씨는 기상캐스터 연결해서 알아보겠습니다. 김수진 캐스터, 날이 많이 풀렸죠? 네, 오늘도 전국에 봄 기운으로 가득하겠습니다. 전국 하늘 맑게 드러나겠고요. 공기질도 좋음 단계로 청정하겠습니다. 다만 오늘 일교차가 매우 크게 벌어지겠습니다. 아침 기온은 내륙을 중심으로 10도 이하로 떨어지는 곳이 있어 쌀쌀하겠는데요. 반면에 전국 대부분 지역의 낮 기온은 25도 안팎까지 오르겠습니다. 오늘 서울의 낮 최고 기온은 24도, 충주 26도, 김천 30도까지 오르겠습니다. 내륙과 서해안에는 오늘 아침까지 안개로 가득해 시야가 답답하겠고요. 한낮에는 볕이 강하게 내리쬐며 자외선 지수가 매우 높겠습니다. 오늘 외출하실 때 자외선 차단제를 꼼꼼히 바르시는 게 좋겠습니다. 당분간 강한 바람에 유의하시기 바랍니다. 오늘은 중부지방과 남부 해안에 바람이 강하게 불겠고요. 특히 오늘 밤부터 강원 영동을 중심으로 순간 초속 20m 이상의 강풍이 예상됩니다. 내일은 중부지방부터 비가 시작되겠고요. 차차 전국으로 확대되겠습니다. 이번 비는 일요일 늦은 오후까지 이어지겠습니다. 주말 계획에 참고하시기 바랍니다. 지금까지 날씨 정보 전해드렸습니다.